กลับมาที่ในเรื่องต่อโอเค What the fuck is going on with this ship? Because I gotta be honest, it feels like there's some like evil, like literal evil going on down there. Let's just stay calm and relatively sane about this, okay? I saw something. This old lady. I mean, she was batshit crazy and like dinosaur old. Not that that's a bad thing. She just like up and vanished on me. Alex wasn't the only Alex. What are you talking about? There were things walking around with his face on them. Alex's face. It was horrifying. Julia, I'd never hurt you. You know that, right? No, I know. It's just. Let's time out, okay? This place is too fucked up to just be fucked up. You know what I'm saying? I mean, like something is going on here. So what do we know for sure that we can all agree on? สกอตชิปAm I crazy or are we on a ghost ship? Like ghost ships are real and this is one and we're totally on it and no, holy shit, we're so totally fucked. I was gonna say the same thing. I read a letter. I found it before. It said the guards here were scared of ghosts. Someone actually wrote a report about a guy who's too scared to go on duty. ผีเต็มเรือเลย Something he saw or something.What do you think actually happened to this place? Beat me, man. I saw 1947 on the newspaper. 1947. เจอในกระดาษ Where to go? Did you see the gold? Anything? It might be time to accept there's no gold here. Would have seen it by now. And ไม่มีทองอะไรทั้งสิ้น The mystery continues. Another clue.What happened to everybody on this ship? Where did they all go? This all feels more like a mausoleum than a ship. So where did all the corpses come from? Apparently, getting scared to death is an actual thing, because I'm pretty sure that's what happened to these guys. We know more than we did before. That's something at least. It's high time we made a plan, folks. A real plan. Pretty sure we can hop back onto the Duke from here.Fliss said we need the distributor cap. Hold on. Yo, the. The ship's gotta have. Do nandi. If we can find it and use it. That's great, but do you think it still works? Radio. Just need to find a way up there. เราต้องหาทางขึ้นไปที่นั่นนะครับ เป็นเครื่องส่งสัญญาณ radio. นะ หอกระจายเสียงอะไรทั้งอย่าง Alex. Okay, เราได้เล่นเป็น Alex.We gotta get off this damn ship. Why? No shit. I think we're no shit. Clinically, totally effed. อะไรกันครับเนี่ยดูหน่อยสิอุ้ยสิก้าเหรอไม่ใช่ I know it sounds crazy, but ลูกกระสุนปืนกลสิก้าไม่ได้อยู่นานขนาดนี้น่าจะเป็นผุยผงไปแล้วเดินต่อไปคันแลดเราจะไปหาดูว่าจะขึ้นไปบนนั้นได้ยังไงเดินเร็วกว่านี้ไม่ได้แล้วนี่น่าจะเร็วสุดนะกด L1 เดินไปด้วยเหลือเป็นรูซะด้วย Great Could use these if they weren't Swiss cheesed มันใช้ไม่ได้เป็นรูขนาดนั้นมึงก็เอาไปดิตลกตลกได้ตลอดเวลาทางโน้นเอ้ยคอนแลดมึงรู้จักเหรอวะทำไมมึงเดินนำหน้าเลย Find a way up. หาทางขึ้นข้างบน Still looking around. โอเคกำลังดูรอบๆอ้าวแล้วมึงไม่ช่วยกูดูอ่ะมึงก็ไปดูน้ำเฉยเลยอันนี้ไงคืออะไรหรือเปิดเตรียมตัวนั่นไงชิบหายแล้วมาสแกด
Huh. Must have been moving some pretty dangerous cargo. อากาศกันพิษตอนแก๊สรั่วแนะนำวิธีใส่ว่าใส่ยังไงใส่แล้วตายแบบมึงกูก็ไม่ใส่เหมือนกันนะโอเคกูก็ไม่อยากใส่ทำไมมันมาอยู่ในนั้นวะน่าจะหนีแน่ๆเลยครับนี่ไงข้างบนอาจจะไปได้ดูหน่อยสิ Hey a little help over here ดูนี่หน่อยดีน่าจะไปได้นะ นั่นไงเห็นไหม This is our way up น่าจะเป็นทางนี้แหละไปบูสต์ขึ้นหน่อยดิโอ้โหให้ผู้หญิงให้ผู้หญิงบูช I'll pull you up มาเอามือมาระวังด้วยนะจ๊ะไปมาเหลือกัน4คนมาพี่ชายขึ้นไปข้างบนมันต้องมีอะไรเดี๋ยวขวาก่อนขวาตายซ้ายรอดโอ้โหมุมถ่ายรูปนี่วะไม่มีอะไรมองอะไรอ่ะโอ้โหเดี๋ยวนะไอ้คอนแลดมึงน่ากลัวว่ะข้างในห้องน่าจะเป็นห้องควบคุมอะไรเนาะน่าจะเป็นห้องวิทยุนั่นแหละเปิดไหนดิได้ป่าววะมาที่นี่เราช่วยกันหน่อย Got a way through here สี่เหลี่ยมว้าวเฮ้ยเชี่ยมีอะไรปิดอยู่กันอยู่ถึงแล้วโครงกระดูกตายตายแล้วหนึ่งเปิดหน่อยดิได้หรือเปล่าไม่ได้อ่ะครับว่าไงแบรดมันก็ช่วยกูหาดิสิเฮ้ยรูปโอ้ยดีนะที่เห็นซึมเฮ้ยปืนเชดยิงตัวตายเดี๋ยวก็ดีแล้วนี่มันตายไปได้ก็ดีแต่นี่คือภาพอนาคตนะครับแต่เราก็ต้องไปเล่นอีกอะมันจะตายจริงป่ะตายยังไง This doesn't make sense. How could they be headed to San Francisco with a route like this? It's almost like they didn't want anyone to know they were coming. Like hide and seek in the ocean. มามาร์กอะไรไว้วะเฮ้ยนี่หยิบขึ้นมาดูโน้ตship was blown off course cloud cover was bad อ๋อรีพอร์ตว่าเกิดอะไรขึ้นนะครับการรีพอร์ตสภาพอากาศอะไรประมาณนี้บ้างใช่ป่ะวะน่าจะใช่เฮ้ยนี่ไงคุ้นๆเลยทหารเรือ Yeah that's gross Looks like this poor sucker bit it right in the middle of his message Sounds pretty desperate I die เห็นTake a look เฮ้ยดูนี่ดิทุกคน
มันยังใช้ได้อยู่อ่ะ freaking way this thing actually still works มีทางมันยังใช้ได้อยู่เลย I'll give it a whirl หมุนเฮ้ย it's working เฮ้ยใช้ได้จริงหมุน let's ask them for help heyHey, is anyone out there hearing this? เฮ้ยมีใครแถวนั้นได้ยินเปล่าฮัลโหลได้ยินรับทราบ Holy shit. We got him. ชิปอีเมอร์เจน Come on, this is an emergency. Emergency, please. Please repeat. รีพอร์ตlocation อ่ะ We're on an old freighter. Our location is 12 degrees 30 minutes south, 151 degrees 20 minutes west. Please get here now. We need help. ออกไปเลย Hello. Hello. Is anyone out there? Please come in. เฮ้ยมีใครแถวนั้นหรือเปล่าอ้าวเครื่องดับไปแล้วเฮ้ยชิปหายแล้วไฟดับพอดีเลยดีนะที่บอก location เฮ้ยดูนั่นดิข้างล่างอ่ะตรงนั้นน่าจะเป็นตู้ไฟนะหรือเป็นเชิงเจนอะไรสักอย่างมีบางอย่างข้างล่างทำให้ไฟดับอาจจะช่วยเราได้เราควรจะลงไปข้างล่างนะเดี๋ยวไปเองนี่เดี๋ยวผมไปเองไม่ How's medium bro soundWhat are you talking about? You stepped up to the plate. Put yourself right in the line of fire. You're kind of mixing metaphors there. Not if the pitcher's a machine gun. I'm impressed. Seriously. จริงๆนะมาชนมือซะหน่อยเดี๋ยวพี่ลงไปเองไอ้น้อง I got this. I'm not losing you to this fucking ship.I'm coming too. Hey, เดี๋ยวลงไปด้วยเฮ้ยอะไรนะจูเดีย I am going. That's it. เดี๋ยวกูจะลงไป Okay. Okay ไหม Well, let's get to it then. All right. You and me, Julia. ไปกัน2คนจูเลียไปเฮ้ยเชียร์แล้วจูเลียนี่เพิ่งจะลงมาเองอะเนี่ยมันก็จะเป็นเสียงเดินแล้วเลยแย่แล้วเกิดอะไรขึ้นนี่อเล็กซ์โลเวอร์เด็ก Any broken bones? Everything still work? You guys okay down there? ข้างล่างโอเคเปล่าโอเคไม่โอเค I'm okay. So what's next? เอาไงต่อล่ะทีนี้เราต้องหาเจเนเรเตอร์ Started we can power up the radio. Copy that. Wait up here by the radio. ถ้าเปิดสัญญาณได้ Here. นี่ไงไปเช็คถ้าหาเครื่องเจเนเรเตอร์ได้แล้วก็เปิดแล้วเราก็สามารถส่งสัญญาณได้ Hey. Hey. จุดมันซะหน่อย After you. โอ้โหยังใช้ได้อีกเหรอใช่แล้วแต่คุณเลย Looks like we're in the lower levels of the ship. จัดให้ซิกเบย์ห้องพยาบาลเหรอตั้งแต่ตอนแรกเลยนี่ว่าห้องพยาบาลห้องนี้สวัสดีครับเฮ้ยขอบคุณน้องนัทด้วยนะครับผมอีกกดไลค์ให้ด้วยไลค์10วันแอปพรูฟ10 day sentence must have been a big fightอันนี้อันเก่านี่มันไม่ต้องจิบไปดูรอบๆอันนี้ดูหน่อยสิข้างล่างจะมีอะไร Medical Official Report โอเควางมันไปรอบห้องนี้ล่ะที่ในเอกสารเต็มไปหมดเลย
ซึ่งผมก็ไม่ได้ถนัดอ่านซะด้วยชาลีแอนเดอร์สันโจเซฟโรเบิร์ตซิกเบย์มีการต่อยกันเกิดขึ้นไปต่อจ้ะมาที่รักWe're gonna get out of here, Julia. I hope you're right. Am I ever wrong? เฮ้ยเสียงอะไรนี่ไงห้องที่ไอ้นั่นมันเกิดแต่ตอนแรกคอมแบ็กซูนนะครับก็จะกลับหมอนอนที่นี่ว้าวเจสพระเจ้าช่วยกล้วยทอดนอนอยู่คนเดียวเลยเหงาปะเนี่ยกุญแจเอาไปเปิดแล้วเรียบร้อยดูหน่อยสั้นเอกราชไปเมื่อกี้เราโอ้ยตกใจหมดเลยไปยืนทำอะไรตรงนั้นน่ะอะไรอ่ะตรงนั้นมีอะไรไม่น่าจะมีอะไรหรอกมั้งตรงนี้ไม่มีอะไรโอเคเข้าประตูแล้วกันมาทางนี้ตรงนี้ลงได้ไปได้อีกไหมไปไม่ได้ละนอกจากจะลงอย่างเดียวมาดูนี่ดิ look นั่นไงข้างล่างเลยนะห้องเครื่อง I think that's the engine room. Good place to find your generator. Engine room. Let's find out. ห้องเครื่องจริงๆด้วย Shit. เอ้าอะไรวะเนี่ยบันไดสุดแล้วไม่มีอีกแล้ว Wait. ดอกด้วย Are you okay? เป็นไรเปล่า Yeah. เออไม่เป็นไรหรอกไปลงมาค่อยๆลงแล้วก็โดดใส่แจ็คเพอร์เซอร์ลงไปวะเฮ้ยเจี๊ยโอ้ You didn't fucking see that What the fuck Ray No Of course you didn't ดึกแล้วนะเว้ยเล่นอะไรแพงๆไอ้วิน Yeah I think I'm actually seeing clearly for the first time in a while Nothing jumped out at me Yeah I think we're all going crazy I think it's the fog that's causing itWhy would the fog make us go crazy? Maybe we're breathing it in and it's fucking us right the hell up. None of this shit is happening. This couldn't have anything to do with the plane wreck we dived. It was a search and rescue plane. The whole reason that we came out here was because the people on the ship sent out a distress signal. เราเห็นไอ้ดำมันยิงตัวตายนะ Everyone on the ship had lost their minds, so they shot it down. Who knows what the hell they were thinking? ไม่ใช่ดำนี้นะ What they thought they saw. Oh god. ดำทีมีอยู่ฝั่งAlright, let's get going. ไปต่อจ้ะห้องเครื่องแม่งเงียบกริบจริงๆห้องเครื่องมันก็ต้องเป็นเสียงดังอะนะตึ๊ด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 ร้อยกว่าปีแล้วนี่มันโคตรนานเลยร้อยปีพอดีเองผมว่า920อันนี้อะไรหนังสือ Engine Room เปิดดูจิ้มลมใช้ผ้าเงินให้ผ่อนเลยสแตนเฮดเบลไม่สอดสีดูไอ้เฮดสปีดโอเคเป็นการบันทึกน่าจะเป็นคนซ่อมหรือเปล่าเกี่ยวกับห้องเครื่องอะไรเงี้ยเอ๊ะตรงนี้ไปไม่ได้แล้วเหรอโอ้ยตันวะตรงนี้ไปทางโน้นสินะตรงนี้ปะแล้วตรงนี้ที่เดิมนี่หว่าเออไร
You ever wonder what would have happened if we went to Japan on vacation instead? Shut up. กระพริบกระพริบไม่ใช่ของนะกระพริบสะท้อนไฟฉายไม่มีอะไรเกิดกำแพงนี่มันก็เด่นเหลือเกินตรงนี้เฮ้ยนี่ไงห้องเครื่องมันยังทำงานอยู่เลยอ่ะมันยังรันอยู่เลยโอ้โหมันไม่ต้องมีแมนเทนแนนซ์ละมั้งถ้ามันแข็งแกร่งซะขนาดนี้ I found it ไอ้พวกแมนเทนแนนซ์นี่ไม่ต้องจ้างมาละวิศวกร Yeah this is it all right just throw the switch and let's get back upstairsเออจับสวิตช์แล้วก็ขึ้นไปจิ๊บโอเค let's get back up there ขึ้นไปได้แล้ว we'll have to find a new way up เราต้องหาทางขึ้นไปเฮ้ยนี่ไงได้ละ listen we're back ฟังนะ can you read me ได้ยินเราหรือเปล่า do you hear me are you hearing us over please state your situation over we've been kidnapped all of us and there are things trying to kill us on the shipover จะมีคนมาเปล่าวะ hey fuck okay we're on this it's an old freighter it's like huge and abandoned เรืออับปางเฮ้ย come on work piece of shit เครื่องพังเฉยเลยแต่เจนยังใช้ได้อยู่นะเครื่องพังเฉยๆแต่ไฟติดหมดแล้วเครื่องวิทยุพังเฮ้ย Hey look at this ดูนี่ดี I bet the fisherman brought it from the Duke You think it still works it's got maybe a few minutes of air left worth taking with us It's just gonna slow us down Take it leave itเฮ้ยเอามันไปด้วยป่าววะไม่พูดดีกว่าป่ะไม่รู้จะเอามันไปทำไมอ่ะเราจะได้ดำน้ำอีกเหรอเฮ้ยฟิชชิปหายแล้วว่าแล้วเชียวคอนแลดแทงคอนแลดปาดคอมันก็เป็นภาพหลอนดิใครจะไปรู้วะ No Je t'en prie Non Je t'ai dit de la fermer sale menteur Ferme ta gueule de merde Tu dis n'importe quoi Tout ce que tu racontes c'est des conneries Alors ไม่มีทางเลือกให้เราเลยถ้าจับไอ้คอนแลดโดดไม่ก็ตายอีกแต่ไม่แน่เหมือนกันนะอาจจะไม่ตายก็ได้ไม่รู้ว่ะต้องลองลองกลับไปเล่นอีกทีเฮ้ยฉันบอกคุณว่าคุณจะปิดปากคุณแม่งเล่นทีมตัวเองละเวนเอ้ยโอ้โหมันเล่นทีมเดียวกันต่อแล้วทีนี้เฮ้ยมันเห็นปะวะเชียร์แล้วกดให้โดนมันน่าเสียมวยที่วิ่งเชิญชัยไอ้เจ้าสุดเดมาวิ่งมาเชิญชัยชูสันดาวเออได้อยู่ได้อยู่ไปค่อยค่อยค่อยปิดนั่นแหละสวยเชียร์ตายดูศพหน่อยสิ My God คุณพาคุณเนน This is so messed up It's crazy the shit I was around
ียงอะไรวะเนี่ยเฮ้ยเขากำลังมาเฮ้ยอะไรอ่ะเดี๋ยวดูหน่อยดิอินสเปกแหวนเอ้ยหยิบมาหยิบมาหยิบมาแหวนแต่งงานขอบคุณพระเจ้าไปรีบไปได้หรอกอเล็กซ์หลบน่าจะบ้าอะไรนี่ There's no use hiding you little foot แต่ซ่อนตัวอยู่นะ What's the problem with sharing all that gold, eh? There must be plenty of that to go around more than enough มันมีเยอะนะเว้ย And we're all in this together right trying to cut me out of the deal มาแบ่งกันบ้างดิทองตั้งเยอะแยะเยอะแยะได้ไงวะเฮียกูยังไม่ได้เจอทองเลยทันไอเซวิลันเงียบไว้ก่อนอย่าเพิ่งวิ่งเฮ้ยเชื่อมึงไม่เห็นกูจริงๆเหรอเห็นว่ะเชี่ยรัวมากเมื่อกี้เกือบกดไม่ทันซะแล้วทันเฉยเลยว่ะโหนิ่งเข้าไว้โหมันใกล้มากเมื่อกี้เชี่ยเป็นไปได้ยังไง impossible ปิดไปเอาอะไรครับไปดิ Holy fuck lock itล็อกนั่นแหละ Or do we need to start running again? We're good. We're now. มีถ่วงเวลาไว้สักนิดนึงก็ยังดีแหละวะ เฮ้ยเชี่ยแล้วโอเคอย่าขยับ Changing on me now. Changing. Turn around.เปลี่ยนอะไรวะ slow ยังกินค่อยโอเคNot changing none of that อย่าชิงกินอย่าแปลงร่างเหรอ slow ช้า no not like that ไม่ชอบเลย not changing บอกว่าอย่าแปลงร่างไงเดี๋ยววางปืนลงก่อนYou think I wanted to hurt anybody? I didn't get a choice in this. เชี่ยมึงหล่อนละแปลงลงแปลงล่างเลยวะ Isn't it now? อันนี้น่าจะหล่อนจัดๆแหละสูบมาเยอะเอาอีกแล้ว What's changing? แปลงล่างอะไรนะ Stay back from the mist. Hey, there's no mist. อยู่ในหมอกไม่มีหมอกอะไรเลยที่นี่ Don't breathe the mist. There is no mist ไม่มีหมอกอะไรเลย What mist man หมอกอะไรวะ You must have seen it it's everywhere มันอยู่ทุกที่ Look creeping everywhere สีเหลืองๆอ่ะ It's inside now inside with us มันอยู่ข้างในพวกเราใจเย็นๆหน่อยหยุด Stop อีเวนมึงด้วย It's in one of us isn't it I haven't breathed any weird mist please I promiseไม่สัญญาไม่มีหมอกไม่ได้ดูดไม่ได้อะไรเลยเฮ้ยรู้สึกได้เว้ยThere is no mist There was something in the last room Okay Look
There was something in the last room. มันมีอะไรอยู่ fog or ข้างหลังห้องเมื่อกี้ข้างหลังกูเนี่ย Did you breathe it in? Sure. I mean we all did a little. เฮ้ยเชี่ยแล้วปืนลั่นโอ้โห What the fuck ตายเชี่ยอะไรวะดิ What the hell What the hell โอ้ยตาย2แล้วเวนมันวิ่งทั่วเลยเว้ยจะตอบอะไรได้วะเมื่อกี้ This way I guess Oh come on ส่งดูดิ It's like that fucking movie with the ship and the water way less dancing God damn it Don't I get a stunt double at least อยู่คนเดียวแล้วมึงตอนนี้เมียไม่อยู่แล้วเมียตายไม่น่าเลยตัดสินใจผิดพลาด There's 472 rivets in this room which can only mean one thing I've been in here way too long Hey Is anyone hurt down there? เฮ้ยใครอยู่ข้างล่างวะ Shit I gotta go after him, don't I? We gotta go make sure everyone's okay Maybe they're caught in the middle of something? You're gonna stay here with the radio I'll go after themWhat if something happens to you? I'm a big boy. This is my mess, and I'll clean it up. I'll be standing by with radio. Good luck down there. เฮ้ยจะลงไปข้างล่างอีกเหรอชิบหายคอนแลดมึงจะลงไปทำไมเนี่ยโอ้ยตายแล้วเวรจริงเลยเอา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 แล้วมึงเดินได้ไหมเนี่ยไม่ได้เหรอต้องเดินกลับมาฝั่งนี้เนี่ยฝั่งนั้นไปไม่ได้เหรอขึ้นบันไดได้ไหมขึ้นบันไดก็ไม่ได้ต้องเดินตรงมาอย่างเดียวเลยเห็นดูหน่อยดิเปิดไม่ได้ด้วยแล้วกูจะไปทางไหนนี้ไปไม่ได้เมื่อกี้ผมเดินลงไปข้างหน้ามันไปไม่ได้อ่ะถ้าไปซ้ายนี่ไปซ้ายก็ไม่ได้ด้วยต้องเดินตรงไปอ้าวไปได้แล้วนี่หว่าเมื่อกี้บั๊กเหรอทำไมมันเดินไปไม่ได้เดินยังไงก็ไม่ได้จอยไม่ดีวะไหนสิข้างล่างลงไปข้างล่างสิค่อยๆนะเว้ยเดี๋ยวก็หล่อนอีกหรอกมึงไอ้เชี่ยเฮ้ยอะไรวะดูหน่อยในนี้มีอะไรมุมกล้องโอ้โหยังหลอนเดินกลับมาได้นะเว้ยโอเค This is the exact moment where I can definitively state that I hate this fucking place even more than I did a minute ago แล้วประตูนี้มันเข้าไปได้ป่าวะไม่ได้โอเคหายข้องใจแล้วจะไปทางฝั่งนู้นแหละหัวต้อมเดินเร็ว
เร็วกว่านี้ไอ้รูปภาพขอดูหน่อยเฮ้ยอ๋อ Little Hope โอเคเฮ้ยข้างหลังเปิดได้เว้ยหนูเจี๊ยแล้วมาอีกแล้วโอ้ shit มึงไม่กลัวเลยเหรอเอางี้นะเจี๊ยไม่กลัวเลยGod damn. How the hell big is this place? ข้างล่างนี้ฮึบโอเคJe les ai vus, ouais. Ouais, je les ai vus. Ils étaient juste là. Je savais que c'était impossible. Mais ils étaient là. เสียงใครวะเฮ้ยปีศาจป่าววะผีหรือเสียงไอ้ล้นวะโอ้โหแล้วมึงก็ไม่กลัวด้วยนะซาเลมไปไป Hey cool out Hey come on Nobody's gonna get hurt Hey ลบต้องกดอะไรป่าววะต้องได้กดแหละ Back off Attack เฮ้ยอ่ะสู้สู้สู้ต้องแกร่งดิครับผมไอ้ยาอะไรวะฮึบเฮ้ยจริงดิเทียบทุกตัวไปเนี่ยมีเหตุผลเปล่าไม่มีเหตุผลอะไรเลยทุบเฉยๆเอาเวทเฮ้ยจับไว้จับไว้จับไว้โดนอะไรมันจะชิบหายมาเฮ้ยหัวจ้าใจเฮ้ยยิบเอ้ยเก็บทันพอเท่านั้นเฮ้ยยิบได้อยู่เว้ยมันยังไม่เอาไปเฮ้ยมีคนโผล่มาด้วยนี่ไงทองมึงอเล็กมามาเร็วเร็วเร็วสามเหลี่ยมเชี่ยโอ้ยโดนวิป๊อปเออเอาคืนได้อยู่สวิตเดี๋ยวนะเดี๋ยวนะใจเย็นใจเย็นเฮ้ยเรือจับไว้จับไว้เฮ้ยอย่าพึ่งใจเย็นดอสองชิบหายแล้วประตูปิดกั้นตรงนี้แล้วก็ไปไม่ได้อีกอ่ะเฮ้ยน็อตเย็ดเดี๋ยวเดี๋ยวเดี๋ยวรอก่อนรอก่อนเฮ้ยข้างหลังมีคนคนหรืออะไรภาพหลอนอีกนักแสดงสมทบเหมือนตำรวจเลยวะสีเหลี่ยมสีเหลี่ยมสีเหลี่ยมเฮ้ยเชี่ยโอ้โหกดไม่ทันคือตายเลยเชี่ยเร็วเกินโอ้มันฆ่าตาย2คนแล้วนะไอ้เล็ก
แม่งเอ้ยมึงจะไม่รอดเลยสักคนเลยเหรอชี้นึกว่ากด X เฉยๆเมื่อกี้กลายเป็นกดย้ำๆไม่ดับขนาดสวยเจ๋งสวยซ้ำสวยซ้อนตายสองสามแล้วนะตายสามเฮ้ยจะเหลือแค่พี่กับน้องจริงเหรอวะใช่ป่ะเหลือแค่พี่กับน้องจริงด้วยเช้าแล้วมันนอนรออยู่ตรงนี้เลยเอ้ยพี่น้องเอ้ยทุกคนแม่งตายกันหมดเลยเหลือแค่เราสองคนOkay, guess it's time to see if it's working. Start. ถ้าเหลือคนเดียวนี่ทำไงวะเนี่ยอ้าวโอเคดิฟก็ถือว่าไม่รอดแล้ววะอย่างน้อยก็สองคนงามไส้Maybe I could have done something. ซึมเศร้านะทีนี้ Maybe it could have been me. I guess it should have been. หนึ่งโอ้น้ำตาคลอเลยอ่ะยิ้มให้กูซะด้วยคืนนี้กูนอนหลับสบายละ3จบงานงอก เพลงเข้าไปThat's it. Game over. You're done. For now, at least. You could always try again, see if you can't do better next time around. Not a very happy ending. Or maybe it is.Depends what makes you happy, really. I suppose when the curtain falls, you're either ready for it or you're not. It's all about decisions, isn't it? Decisions made in a hurry, in a panic, made with the heart instead of the head, or vice versa. Sometimes those decisions take a long time to have repercussions.
But there are repercussions. There are always repercussions. Till we meet again, maybe in Little Hope, maybe somewhere else. But be certain, we will meet again. It's inevitable. Won't you spare me over till another year? Won't you spare me over till another year? Won't you spare me over till another year? Won't you spare me over?